আসসালামু আলাইকুম এভরিওয়ান, সব কিতা কররা, ভালা আছইন নি? ব্লগের শুরুতে সবাইরে জানাই ঈদুল আজহার শুভেচ্ছা, ঈদ মোবারক। আমার যত ভিউয়ার্স সকল আছইন, ইউটিউব থাকি বা ফেসবুক থাকি, সবাইরে জানাই ঈদের শুভেচ্ছা, ঈদ মোবারক। তো আজকে আমি লাস্ট, গত ব্লগও শেয়ার করছিলাম, ঈদর কিছু প্রিপারেশন করছিলাম। তো আজকে আবার একটা মিষ্টি বানাইরাম, কালাজাম। তো ফুল রেসিপি আর শেয়ার কররাম না, আসলে অনেকটা আইটেম তো বানাইরাম, তে গিয়ে রেসিপি শেয়ার করাত লাগলে আসলে ভিডিও অনেক লাম্বা অই যায়, আর আমারও কিন্তু অনেক টাইম লাগে। তো কেউ যদি রেসিপি চাইন, কমেন্ট করবা, আমি পরবর্তীতে শেয়ার করব। তো এই তো কালাজাম মিষ্টি বানাইছি। আর এখন আমি শেয়ার করমু আমার ঈদর কিতা গিফট পাইলাম বা ঈদর কাপড় কিনলাম। এই ভিডিওটা করা জাস্ট আমার চ্যানেলর মাঝে স্মৃতি অইয়া থাকার লাগি। কেনে ফোনর মাঝে অনেক সময় ভিডিও তো আমরার থাকে না, যায়গি। তো ইটা আমার লাগি বহুত বড় একটা, কিতা কইতাম, খুশির একটা ইয়ো যে আমি ছোটো ভাই আর ছোটো ভাইর বউর গেছ থাকি গিফট পাইছি। তো এই গিফটটা আমি যেমন কিনছি আমি, কারণ টেকা থাকলে তো সব সময় টেকা অবায় অবায় যায়গি। একটা জিনিস কিনিয়া যদি রাখি তে স্মৃতি অইয়া থাকবো। আর তারা আমারে দিছে কাপড় কিনার লাগি। তো আমি কাপড় কিনছি না, হয় কাপড় কিনলে তো আসলে কাপড় একদিন পিন্দে, কাপড়র আর কুনু ভ্যালু থাকে না। তে যদি আমি গোল্ড কিনি, তে গোল্ডটা সারা জীবন স্মৃতি অইয়া থাকবো, কুনু সময় আমার বিপদ আপদেও কাম আইবো। তো আমি রোজার ঈদর আর কুরবানির ঈদর আমার টেকা মিলাইয়া আর কি। আর নতুন ভাইর বউ যে আইছইন, তাইন তো অখন রোজার ঈদো দেশো আছলা, অখন আইয়া যেন কাম ধরছইন, তো তাইন যে গিফট দিছইন, আমার ফুরিন্তরটা দি আর আমারটা দি আর কি আমি গোল্ড কিনিলাইছি, আমার ফুরিন্তর টেকা দি আর আমার টেকা দি। তো অউ আর কি, স্মৃতি হিসাবে থাকার লাগি, কই সবর লগে শেয়ার করিলাই। আমি আসলে আমার ছোটো ছোটো ভাই বোনের গেছ থাকি নিতে আমি তেমন একটা পছন্দ করি না, কেনে আমি বড়, আমি মনে করি আমি সব সময় আমার গেছে তারার ইয়ো বেশি, দাবি বেশি। আমি তারার গেছ থাকি নিতে, আমার আব্বার লাখান আমি ছোটো এরার গেছ থাকি নিতে আমি পছন্দ করি না। তো জোর করিয়া আর কি দিছইন, তো কই তারারও একটা খুশি আছে, তারাও যেমন রুজি করের, বড় বইনরে দিতো চার, তো আমিও নিলামগি। আমার ছোটো বইনেও কর, তারা যখন দিতো চার খুশি করি, তুমি নেও না কেনে? তো নিলাম, নিয়া আর কি কই টেকা থাকলে তো আর অবায় অবায় যাইবোগি, তে আর গোল্ড কিনিয়া রাখি দেই। তে এই তো আমি ব্রেসলেট কিনছি, আমার আগরও গলার চেইন আছে একটা, সেইম ওটা আর কি আমি কিনতাম আছলাম, তো ওটার লগে মিলাইয়া সেইম আমি কিনছি। আর আংটিও একটা রিংও কিনছি আমি, একদম ছোটো মোটো, যেমন সিম্পলর মাঝে। সব রিং তো আসলে পিন্দা যায় না, কাপড়ো লাগি যায়গি, অনেক সময় চুলো লাগি যায়গি। তো ইটা আমি একবার যেমন কিছুত লাগতো না, একই সব সময় আমি ইউজ করতাম পারমু, এর লাগি অউ ব্রেসলেটটা আর অউ রিংটা আমি কিনছি। তে কেউ অইন্য কিছু মনো করবা না, আমার জাস্ট খুশির মোমেন্ট, আমার স্মৃতি অইয়া থাকার লাগি আমার চ্যানেলর মাঝে আর কি আমার আজকের ভিডিওটা শেয়ার করা। আশা করি সবর গেছে ভালা লাগবো। আমি জানি না আসলে, আমার উপরে আল্লাহর রহমত আগে, আর পরে আমার মা বাপর দোয়া। আমার জীবনে এখন পর্যন্ত, এখন নাকি আমার কুনু চাহিদা নাই আর দুনিয়ার মাঝে। তো আমি অউ যে রিংটা কিনছি, অখনো তো নতুন ওটা বার অইছে, আর অউ ব্রেসলেট আমার অউ গলার ওটা আগর আছিল। তো আমি মনে মনে চিন্তা করছিলাম, আমি গলার ওটার লগে মিলাই আমি একটা ব্রেসলেট কিনমু। তো আমি জানি না, এই একটা ইয়ো আইছে, আর ঘুরাইয়া দেখো, এখন আমি এই ব্রেসলেটটা কিনিও লাইছি। তো চলউক্কা আমি আমার ড্রেসটা শেয়ার করি। আর আমার রুমর আলোটা কিন্তু ভালা নায়, আন্দাইর আন্দাইর লাগের, আর ওবায়দি রইদ আর কি, তো পুরা ক্লিয়ারলি দেখা যার না। তো এই ড্রেস ইটা কিনিয়া দিছইন আমার হাজবেন্ডে। আমি দেখি আমার ড্রেসটা কিন্তু এত ভালা লাগছে, বাদে তাইনও লগে আছলা, কইন তে আর কিনিলাও ঈদর লাগি। তো শেয়ার করলাম সবর লগে। উন্নাটা, ওয়াও, যে সুন্দর। সে উন্না, এই হচ্ছে সারা উন্না। উন্না যে সুন্দর। তাহলে যে সুন্দর, ওয়াও। আচ্ছা, ড্রেস দেখাই। এই তো আমার ড্রেস, ফুল ড্রেস। এই অইলো আত। ইটা ড্রেস অইলো মেরুন, বাট একটু লাল লাল কালার, আর লাল নায়, দেখইন। সফট আছে কাপড়টা, সফটর মাঝে আমার গেছে ভালা লাগে বেশি, যেমন ঘসঘসা এটা ভালা লাগে না। গলাটাও সুন্দর, কামটাও স্মুথ। ইটা কোন একটা ইন্ডিয়ান একটা অ্যাক্ট্রেসে এই ড্রেস পিনছিলাও, আমি এই মুহূর্তে ভুলি গেছি নামটা। এই অইলো আমার ঈদর ড্রেস, আর এই অইলো ঈদর গিফট। তো ইটা রোজার ঈদ আর কুরবানি ঈদর টেকা মিলাইয়া। তো কেউ জিকাইতা পারইন ইটার দাম কত, ইটার মাঝে আছে 4 গ্রাম আর আরো কতখান, এই মুহূর্তে ভুলি গেছি আমি, 4 পয়েন্ট কত ভুলি গেছি আসলে। তো ইটার প্রাইস আছিল 450, আর ইটার মাঝে আছিল 2.5 গ্রাম, ইটার দাম অইছে 260। এই দুইটা। তারা আমার ছোট ভাইয়াইন আমারে দিতা চাইন, বাট আমি ছোট ভাইয়াইন্তর গেছ থাকি নিতে আমি পছন্দ করি না, বাট জুরে ফিরা দিছইন নাকি, তা আমি কই যেহেতু দিছইন, তে আমি গোল্ড কিনিলাই, একটা স্মৃতি থাকবো। আর ভাইর বউও এই বেতন পাইয়া খালি আমারে দিছইন না, দেশো সবরে দিছইন, আমরার ঘরো দিছইন, আর আমার টেকা দিয়া আমি কিনছি ওগুলা। এই তো। আমি বেশি দাম দি কাপড় কিনিয়া ঘরো ফালাইলে আসলে আইজকাইল আমি তেমন একটা ইয়ে করি না। গোল্ড কিনলে কই কুনুদিন কামো লাগবো, আর স্মৃতি ইয়ে থাকলো। তো এই আছিল আমার আজকের ব্লগ। আমি খালি আমারটা দেখাইছি, আর সবর শপিং তো আমি দেখাইছি না। এবার সবই আমরা শপিং করছি, আমার ভাইর বইনতেও করছইন, বইনেও করছে, তো ফুরিনতেও করছইন। তো আমি আর সবরটা দেখাইছি না, আমি সবরটা আগে দেখাইলে তারার ঈদ যাইবো গিয়া, আর আমি কই অতটা কাম নাই তারার, এটা আমি দেখাইতাম কেনে। আমার চ্যানেলো আমি আমারটা শেয়ার করি, তো আমার চ্যানেলো আমার স্মৃতি ইয়া থাকার লাগি আমারটা আমি শেয়ার করলাম। তো আশা করি সবার গেছে ভালা লাগবো। ভালা লাগলে আমার ভিডিওত like, comment, share করতে ভুলবা না। আর চ্যানেলো নতুন অইয়া থাকলে আমার চ্যানেলটা সাবস্ক্রাইব করিয়া দিবা। আর পরবর্তী ব্লগ দেখার আমন্ত্রণ রইল। তো আজকের ব্লগটা ওখানো শেষ করিলাইমু। আল্লাহ হাফেজ সবাইকে।